দেখরা নি কিলা ছিরাইয়া রইদ উঠছে, হ্যাঁ? চউখটা খালি লাগাইছলাম। না, আর মশার থেকে। জেড ইসলাম। এ, জেড ইসলাম। এ, জেড ইসলাম, ও ভাই, ও ভাই, ও ভাই। ও ভাই, আয়। ও কাকা। আল্লাহ। আল্লাহ। গাছের পাতাও লড়ে না। আল্লাহ। ও না। কিতা বা জেড ইসলাম, হ্যাঁ? হ্যাঁ। গরমের তাইশে নয়া আবার কিতা জিনিস আবিষ্কার করলায়? আবিষ্কার তো অবশ্যই করছি চাচা। তবে চাচা, যৌথ বৈজ্ঞানিক প্ল্যান বাস্তবায়ন অইছে। যেমন? অউ দেখো, যেমন আবার কিতা? অউ দেখো, আমরার রঙ্গেশ স্যারর নাতি, মাত্র ক্লাস ফাইভো পড়ে। হে বউত বড় বৈজ্ঞানিক অইতো স্যার। ইখান আমার গেছে পেশ করা বাদে আমি গভীর মনোযোগ লাগাইয়া চিন্তা করিয়া অউ জিনিসটা আমি আবিষ্কার করছি। বাহ, তে তো তুই বউত বড় মাপর বৈজ্ঞানিক রে। অয়, অয়, তে নায় নি তে। বাহ, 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 বাহ। হ্যাঁ, তোর ছন্নার মাঝে রইদ লাগতো না করি তুই ওটা আবিষ্কার করছস। আর আবিষ্কার কইরা নিজেও ওটা ট্রায়াল দিয়া পরীক্ষা করিয়া দেখরে ঠিকঠাক আছে নি, না কিতা? অয়, অয়। অউ coming afternoon good অইবার লাগি অউ তরিকা অবলম্বন করছি। ও বা, তুমি আমারে এখান কথা কও চাইন। আল্লায় তো তুমারে দিতে কম দিছইন না। দুই আত ভরিয়া চাইরো ছন্দে ফুরাইয়া ঢালিয়া দিছইন। তুমি তো খোদার তিস্তিনো এসির ভিতরে থাকো। আমারে অখানতা কও চাইন, এসি চালাইল অবস্থায় ঘরো কিতা মশা হামায় নি? এসি থাকলে যে মশা ঢুকতো না, ইলা কুন্তা নায়। আচ্ছা রে, ই কথা তুই কেনে জিগাইরে? তুই কিতা অখন চাইরে নি মশার গরম লাগানি বন্ধ করিতে, হ্যাঁ? না বা চাচা, তুমার মাথাত মগজ কম, তবে ইটা বয়সর দোষে অইতো পারে। কেনে, কেনে, কেনে? ই কথা কইলে কেনে? না বা চাচা, আমি তুমারে মশার কথা অউ কারণেউ জিকাইছি, তুমি যে লাখ টেকার দলান বিল্ডিং ফালাইয়া ঘরো এসি টেসি থইয়া বারে যে মশারি লইয়া ঘুমাইছো, অউ কারণে জিকা করলাম। গরমের জ্বালায় আইছি রে বাবা, গরমের জ্বালায়। এসি ফ্যান কুনটায় কুলার না, আর কিলাখান কুলাইতো? 2 মিনিট পরে পরে কারেন্ট নেয়, 2 মিনিট পরে পরে কারেন্ট নেয়, ছাতানি ছাতার কারেন্ট নেয়। পরে বেফানা অইয়া মশারি এগু লইয়া ইয়া রাত্রে অনো ঘুমাইছলাম, বাক্কা আরাম পাইছলাম। অখন দেখলে নি, কালাঞ্জি বালা কিলা ছিরাইয়া রইদ উঠছে। বারে আইও আরাম পাইরাম না, গাছের পাতা লড়ের না। বারে আইও একধারে অক্সিজেন পাইরাম না। বুঝছি চাচা, গরমে খালি আমারে নরম করছে না, ধনী গরিব, জোয়ান বুড়া, বাইচ্চা কাইচ্চা, হকলরেউ নরম করছে। ঠিকউ কইছস রে বেটা। হই দেখ, আমারে গরমে টাউয়াইলার একবারে। আর আমি কিতা? ঘরেদি বাইচ্চাইন বেটিন টিকতা পাররা না গরমে। ইয়া আল্লাহ, ইয়া আল্লাহ, এক ফুটি মেঘ দেও, এক জারা বাতাস দেও, ইয়া আল্লাহ। ও আল্লাহ, মেঘ দেও, পানি দেও, ছায়া দেও গো মাবুদ। ও আল্লাহ, মেঘ দেও, পানি দেও। একটা জিনিস খেয়াল করছো নি চাচা, অন্যান্য দেশর উপরে আল্লাহ খুব দয়ালু অইলেও আমরা বাংলাদেশর উপরে তেমন একটা দয়া দেখাইন না। আর কেনেউ বা কিলা দেখাইতা? আমরার দেশর মাঝে নানি হকল কামো বেজাল, দুর্নীতি, ধান্দা মান্দা। অতার লাগি আল্লাহ নারাজ, বেজার, আমরার বাংলাদেশর উপরে তেমন একটা দয়া দেখাইন না। বাবারে, আমরা নু সঠিক মতো আল্লাহর শুকরিয়া আদায় করতাম জানি না। হই দেখো নানি, শীত আইলে কই গরম বালা, গরম আইলে কই শীত বালা, মেঘ দিলে কই রইদ বালা, রইদ দিলে কই মেঘ বালা। আল্লাহ যাইতা কই? মুরব্বি, ইখান উচিত মাত। তবে ই গরমর মাঝে উচিত মাত মরার উপরে খাড়ার গার লাখান। আচ্ছা রে ও, তুমি তুমার ঘর দুয়ার, এসি, কারেন্ট অতা ঠিক করো। আর একটা জিনিস, তুমি তো অইলা এলাকার মেম্বার, তুমার কথা তো হকলে হুনে। তুমিও কারেন্ট আলা বেটাইন্তরে একটু কাজ বুঝ কও না কেনে যে গরম যতদিন আছে, তারা যাতে কারেন্টটা নেয় না। তে তো ই বারে লাখ টেকার ঘর থইয়া তুমি ইনো বারে ইয়া ঘুমাও না। আর আমি যাইতো না, যাইতাম অনে উত্তরপাড়া। ইবাদি নয়নর মার সরকার চলে। বেটিয়ে আমারে খবর পাঠাইছইন, আমারে বুলে দেখতা। অউ ঘর থাকি বারাইছি, বুঝছো নি? ওই, ওই, নয়নর মার এমনেউ হাই প্রেশার। এরপরে বেটি অপারেশন করাই আনছে তিনটা, বাস্তা উস্তা নাই। এক পাও আছে গাড়াত আর এক পাও গেছে শ্মশানো, বুঝছো? ওই, ওই, না দেখিলাই তো গিয়া। না, ঠিক। তাইলে আছে। কথা থাকি যিবো। আর আমিও বাদে রেডি অই যিমু। গরমর লাগি বারাইতাম পারছি না, ইখান তো কইতাম পারতাম না। ও যা রে বাবা, সিধা বেটা, ইখান আবার বুঝোস। আমি মেম্বার, আমি ঠিক করিতাম কারেন্ট। এরে হুন, অত বড় দেশ, 64 জেলা, আর অউ জেলার উপজেলার ছোট্ট একটা ইউনিয়নের ছোট্ট একটা ওয়ার্ডের মেম্বার অইয়া আমি কিতা করি দিতাম বে? আস্তা বাংলাদেশ সাতাইরো কারেন্ট, ঘন্টার পর ঘন্টা কারেন্ট নাই। আমি মেম্বার অইয়া উদ্ধার করি দিতাম কারেন্ট। ওই দেখো তো, আক্কারে রইদ লাগের মুখো। হ্যাঁ? না, আমরা চান্দুয়া এখান টাঙ্গাইল তুই। চান্দুয়া টাঙ্গাইয়া যদি রইদটা আটকানি যায়। কই গেলায়? কারেন্ট আসলো না, অত সময় কারে পাইলাইলাম তে। এরে। এরে, কই গেলায়? দেখো চাই গো সোনা, না কইয়া কই যাইন বারইয়া। কই গেলায়? তোমার তো আবার ফালঙ্গর তলে যাওয়ার অভ্যাস আছে না, ফালঙ্গর তলে তো নাই। গেলায় কই গো সোনা, দেখো চাই, এখন আবার কই যাইতাম তুকানিত? মনে হয় বাইরে আছইন। কই গেলায়? ইস, ই তো মহা মুসিবতো পড়লাম হি। গেলা কুয়াই তাইন? দুইও তিনো রুম তুকাই লইলাম, টাট্টিও তুকাই লইলাম। এখন কই যিতাম তুকানিত? না, বাইরে গিয়া এখন তুকাই। তো মহা মুসিবতো পড়লাম আমি। এরে, কই গেলায়? কই গেলায় তুমি? ইলান আমারে না কইয়া কুয়াই গেলা তাইন? কুয়াই যাইতা পারইন? ই কি জাতর গরম আইজ ফালাইলা রে আল্লাহ। আজকের দিন কানে ঠান্ডা করো। আইজ বড় শুভ একটা দিন আমার রে আল্লাহ। ও আল্লাহ। দে রে বউ রে। ভালা করি ফাইল দে রে বউ। এক জারা থুড়া আরাম লাগে। জানো নি, আমার দাইদ্দে কিতা গফ করতা? যে বেটিন্তর কামউ অইলো জামাইর খেজমত করা। আর অউ খেজমতর খাতিরে বিনা টিকেটে বেহেস্তো যাওয়া। আমিও চাই বেহেস্তো যাইতাম। আমার পরিবারর সবে আমারে হিকাইয়া দিছইন যে শত যায় ঝামেলা, ঝড় তুফানর মাঝেও যাতে আপনারে কষ্ট না দেই। আমারে খালি নানি, গরমর মাঝে তুমি খালি বাতাস করিও, খানি বনি আমার কুন্তা লাগতো না। জানো নি বউ, গরমে নানি আমারে একবারে নরম করি ফালাইছে। এরে, আমি এক কাম করি না কেনে, আমি গিয়া মাটিত হুতি রই। তুমার আতর ফাখার বাতাসে আর মাটির ঠান্ডায় কুনু লাখান রাইতখান পার অইগেলো। এর বাদে সূর্য উঠার আগে আর কাউয়া ডাকার আগে নানি ঘুম থাকি উঠি গেলাম, উঠিয়া হিরা যাত্রাত গেলাম। গরম আইলেও যে আপনে অত নরম অইযাইন, তে আপনে কাম কাজ করইন কিলান? জানো নি বউ, গরমে আমারে নরম করতে পারতো না করি নানি। আমি গরম আইয়া হারলেও বিকল্প ব্যবস্থা করিয়া রাখি। প্রত্যেক ফিরা গরম আইয়া হারলে নানি, আমি নিখোঁজ অইযাই। যেমন? বাঁশঝাড়র অনো নানি, আমার গোপন একটা আস্তানা আছে। তুমি আমার প্রিয়তমা স্ত্রী, যদি কুনুদিন আমারে তুমি তুকাইয়া পাও না, তে তুমি আমারে অনো গেলে পাইবা। বাঁশঝাড়র তলে আপনে কিতার লাগি যাইন? আর হিকানো আপনার কিতার আস্তানা আছে? গরমে যখন নানি আমারে নরম করিলায়, তখন আসলে জানো নি আমার হুশ বুদ্ধি কাম করে না। অউ গরমে নরম করতো না করি, আমি অউ দেখো বইসর লাখান অইযাই নানি। বইসে যেলা ফেকে পানিত মাটিত হকলতাত গড়িয়া চাইতায় নানি। আমি অলা অউ পানিত ফেকো, অতাত গড়িয়াই। পানিত আবার বেশি ডরাইয়া লামি না। ইবা গোয়ালি জুক আছে নানি বড় বড় একটা। অতা ডরাই আমি। এরলাগি ফেক চেক লাগাইয়া গাছর তলে ফাতা লাতা মাখিয়া যেছা লাখানো আমি অউ গরমে নরম করতে পারতো না করি। আমি একটা পন্থা ব্যবহার করিয়া আমি অলা টিকি দিতাম চাই। কিতা মনে করো? আমার বুদ্ধি ঠিক আছে নানি? ওহো, তাইন মনে অয় অউ জাগাতউ থাকতো পারইন। বুঝলাম না, তাইন ইকানো নাই, তাইলে কুয়াই যাইতে পারইন? নয়া ভাবি নি গো? ও ভাবি, খুব সাবধানে, জামাইর অভাব খুব বেশি, আর বর্তমানে জামাই ছিনতাই অর কিন্তু খুব বেশি। গত কাইল নাইনি, রহিমার জামাইরে আধা বয়সী এক বেটিয়ে বাগাইয়া নিছে গি। ও ভাবি, খেয়াল রাখিও তুমার জামাইর মুখায়। তুমার জামাই নাইনি, মানুষ বালা, সিধা অইলো। দেখো না, তুমার সব কামো কিন্তু খেয়াল করইন, সাহায্য করইন। এর মাঝে তুমার জামাইর আরো বেমার আছে। গরম আইলে বিয়াঙ্গাজ অইযাইন, আর এসি লাগাইল ঘর পাইলে দেখিও নিখোঁজই অইযিবা। ডাকাতি, আমার ডাকাতি। নিশ্চিত তাইন ভাবির বাড়িত আছইন। ভাবিও মনে অয় কিচ্ছু ঘটাইরা। হনো গেলেও পাইতাম পারি আমি। চিন্তা তুমারে লইয়া। আচ্ছা, তুমি যে লুকাইয়া আইছো, কেউ দেখছে না তো? এরে হুনো, তুমি তারারে নাইনি না কইয়া এমলা আইও না। বাদে দেখবায় তুমার আমও যাইবো, ছোলাও যাইবো, দুইওটা যাইবো কিন্তু। ভাবি, ও ভাবি, দেখি দরজাটা খুলুন চাই। ভাবি। এরে, দেখি তুমি একটু লাইনো থাকো চাই। ভাবি, ভাবি, দরজাটা খুলুন চাই। কিতা অইলো? বিষয় কিতা বুঝলাম না। কিতা গো? কিতা তুকাও তুমি? কিতা তুকাইতাম? লাগে তুমি কিচ্ছু বুঝরায় না। আমার জামাই কই? ভাবি, আমার জামাই কই? জামাই? তুমার জামাই কই? আমি কিতা কইতাম গো? আপনে কিতা কইতা মানে? একটু আগে আপনে কইছইন লুকাইয়া আপনার কান্দাত আইতা না, নাইলে আম ছোলা দুইওটাউ যাইবো। দেখি বারো চাই, বারো, ফট করি বারো আমার ঘর তনে, বারো, বারো। কত বড় সাহস, তাইর জামাই কই, আমার ঘরো চার্জ করে, তাইর জামাই কই? আপনে আমার লগে ই ব্যবহার কররা কিতা লাগি? আমি আমার জামাই পাইরাম না, আমি আমার জামাই তুকাইয়া বার করা লাগবো। আপনে আমার লগে ইতা ব্যবহার করা ঠিক অইছে না। বারো, কইছি বারো গিয়া যাইতে আমার ঘর তনে, বারো, বারো গিয়া যা। হ্যাঁ ভাবি, আপনে ইলান ব্যবহার কররা কিতা লাগি? আগে তো আমার মাত হুনতা। আপনে লাগে, মানে আমার ও বেটি, নে রে, এ রে, ইনো কিতা? কিতা সমস্যা গো বৌমা? তুমি তজমুলর বউর লগে এই দরবার করো কেনে? চাচাজি, আপনার ভাতিজা যে বিদেশ থাকইন, ইখান তো আপনে ভালা রকম জানইন। তাইন যে কফিলর ঘরো কাম করইন, কফিলরে না কইয়া আরক জাগাত যাইন গি কামো। অউ যাইতা না কইতানরে ফোনে আমি সতর্ক করাম। অউ তাইন লাইনো আছইন, মাতউক্কা আপনে। না, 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 আমার আর মাতা লাগতো নায় বেটি। জি না, মাতউক্কা, মাতলে হাছা মিছা যাচাই অইযিবো। এরে, অউ গোলাপ চাচার লগে মাতো চাই তুমি। ইয়া আল্লাহ, মালিক কিতা লাগি রে বা সোনা। হ্যালো। ওয়ালাইকুম আসসালাম। অয়, অয়, আমি তুমার গোলাপ চাচা কইরাম। অয়, অয়, চাচায় বুঝছি। ও বেটা, তুমি আর চিন্তা করিও না, চাচা যখন আছি, ইটা চাচায় দেখিয়া দিরাম। আচ্ছা, তুমি অখন অউ ফোনর লাইন কাটো, আমি দেখরাম, দেখরাম। ধরো গো, অনো। ও বেটি বৌমা, তুমি পরার বাড়িত আন্দু আইয়া আনা বুঝিয়া, ইয়া আরক বেটিরে দুষাদুষি কররায় কেনে? আব্বা, বিষয়টা অইছে কিতা, আমি ঘুম থাকি উঠিয়া আপনার ফুয়ারে পাইছি না, না পাইয়া আমি চিন্তাত পড়ি গেছলাম। আর আখতা মনো অইলো ভাবির কথা, ভাবি আমারে একবার সতর্ক করছিলা যে আপনার ফুয়া সিধা সাদা, ছিনতাই অইযিতো পারে, দেশর হাল অবস্থা ভালা না। ইতা নানান তানান হে ভাবির কথায় নানি আমি ভাবির উপরে কিছু সন্দেহ করিছিলাম, সন্দেহ করিয়া আপনার ফুয়ারে তানর বাড়িত তুকানিত আইছিলাম। বুঝছি, এরলাগি তুমি আমার সিধা ফুয়ারে দিয়া আরক বেটার বউরে সন্দেহ করতায় নি? ও বেটি, হুনো চাই, তুমার মাথার মাঝে তারারে দিয়া যে বাদ চিন্তা হামাইছে, অতা ঝাড়িয়া ফালাও। চাইও আর কুনুদিন ইতা চিন্তা মাথাত হারাইবায়। অউ দেখো, যাইতাম আসতাম অখন জমিলো, আর যাওয়া অইতো নায়, অখন অউ সিধা অগুরে গিয়া তুকাইয়া বার করা লাগবো, না জানি কই গেছে। আর তুমি এক কাম করো চাই, আমার ভাতিজা বউর গেছে মাফ চাও। জি আচ্ছা আব্বা, ভাবি, আমার ভুল অই গেছে। আসলে আমি বিষয়টা না বুঝিয়া আপনার লগে ই ব্যবহার করার লাগি আমি মাফ চাইরাম আপনার কাছে। ছাড়ি দেও, ইতা মন থাকি ছাড়ি দেও গো মাই, বুঝছো নি? বেটি তো বেটির ভুল স্বীকার করিলিছে। আচ্ছা, যাই হোক, তুমি যাও চাই, বাড়িত যাও, আমি গিয়া অউ সিধা অগু দেখি কুনানো গেছে। যাও, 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 যাও। যাইরাম আব্বা। দেখো বা সোনা, হায় রে হায়, কত বড় এক মুসিবতর মাঝে গো মাই ফালাইছে আমারে। দেখো, দেখো, বিয়ান তুবালা উঠিয়া হে কই গেছে গি, বেটিও করে দিবার গেছে তুকানিত। অখন আমি তারে তুকাইয়া বার করা লাগবো। অইছে গো মাই, কুন্তা মনো করিও না। হায় রে হায়। ও জেড ইসলাম ভাই, ইয়া আল্লাহ রে ভাই, আর কত বেল বইতাম রে ভাই? কও চাইন, তুমি ছাড়া আমার ই কাম চলতো নায় রে ভাই। তুরা অপেক্ষা কর, আমার ব্যাটারিটা তুরা চার্জ দিলাই, মানে আমার শরীরটা একটু ঠান্ডা করিলাই। কিন্তু অত অপেক্ষা করলে দেরি অইযিবো, আমারও তো দরকার। ফাঁকা ফেনে কুলায় না, এসিতে আর ধরে না, ই কি জাত গরম আইলো দেশে। গরমে নরম করিলাইছে আমারে, গরমে নরম করিলাইছে। ফাঁকা পাখা ফেনে কুলায় না, এসিতে আর ধরে না, ই কি জাত গরম আইলো দেশে। গরমে নরম করিলাইছে আমারে, গরমে নরম করিলাইছে। কি জাতর আখেরি গরম, ঘরে বারে টিকা দায়, বারে বারে গোসল করি আর বেশি উমতায়। কি জাতর আখেরি গরম, ঘরে বারে টিকা দায়, বারে বারে গোসল করি আর বেশি উমতায়। ইবায় কারেন্ট থাকে না, গরমে অইছি বেফানা। ইবায় কারেন্ট থাকে না, গরমে অইছি বেফানা। শরীলো আগুন লাগি গেছে, গরমে নরম করিলাইছে আমারে, গরমে নরম করিলাইছে। পাখা ফেনে কুলায় না, এসিতে আর ধরে না, ই কি জাত গরম আইলো দেশে। গরমে নরম করিলাইছে আমারে, গরমে নরম করিলাইছে। গরম থাকি বাঁচবার লাগি মেঘর আশায় চাইয়া রই, সোনার বাংলার সোয়েটার ঋতু অখন ইতা গেল কই? গরম থাকি বাঁচবার লাগি মেঘর আশায় চাইয়া রই, সোনার বাংলার সোয়েটার ঋতু অখন ইতা গেল কই? অখন করি কি উপায়, শরীলো কাপড় রাখা দায়। অখন করি কি উপায়, শরীলো কাপড় রাখা দায়। গরমে দেশটা উনাই গেছে, গরমে নরম করিলাইছে আমারে, গরমে নরম করিলাইছে। পাখা ফেনে কুলায় না, এসিতে আর ধরে না, ই কি জাত গরম আইলো দেশে। গরমে নরম করিলাইছে আমারে, গরমে নরম করিলাইছে। গরমে নরম করিলাইছে আমারে, গরমে নরম করিলাইছে। এই, এই হারামজাদার ফুয়া, কিতা নারিং বিরিং আরম্ভ করছস? আমি কিতা করতাম বা? গরমে আমার দম বারাই যার। এই, গরমে দম বারানো আর অনো আইয়া রে, শীত অইয়া হুতি থাকলে গরম কমি যিবো নি। উঠ, উঠ, উঠ। আদিল কিলা গরম আইছে তোর লাগি, না, না, আর কেউর গরম আইছে? আটো, আটো ভাই, কি আরম্ভ করছে? দেখলায় নি বা, তার কাছে আইলাম আমি এক দরকারে, কি নারিং বিরিং লাগাইলো, লাগাইয়া আমারে জুশো তুলিলাইলো, নাচাইলো। এখন দেখলায় নি ফালাইয়াও গেলগি। ইটা তার অভ্যাস, প্রত্যেক বছর গরম আইয়া হারলে হে অলা বেফানা অই যায়। দেখো, আইবার অখনো নাম নাই। আইতা কিলান? গাঁওর কিছু ছুকরা ফুয়াইন আছইন, অতায় তানরে আনি হে কুচল্লা দেইন, কুচল্লা দিয়া অবায় হবায় লইয়া যাইন। গেছইন কুয়াই, এখন আইন না কেনে? আর কতবার চাইতাম, ভালা লাগে না। ও তো, ও তো আইছইন দেখা যায়। আমারে হেরান করি লাইছো সবাই বাড়িত। মন চাইছে নি বাড়ি ঘরো আইতায়? হি? কিতা হালত লাগাইছো? কইবায় নি কিতা হালত লাগাইছো? তুমি কিতা সংসার করতায় না? সংসার না করতে অইলে আমারে কও, আমি আমার বাপর বাড়িত যাইমুগি। আমার গরম, আমারে কিচ্ছু মাতাইও না। আমার গরমে কিচ্ছু ভালা লাগে না। কেনে? গরম কিতা তুমার একলার নি? দুনিয়ার মানুষর কিতা আর গরম নাই? ও আব্বা, আপনার ফুয়ায় ইতা কিতা হালত লাগাইছইন? ইতা কিতা কর্মকাণ্ড কররা তাইন? হায় রে জ্বালা, মাই গো, তুমি আওয়ার বাদে অখন যেতা দেখরায়, ইতা তো কম, ইতা নালি ফাতা। তুমি বাড়িত আওয়ার আগে ফুয়ায় যা করছে, ইতা হুনলে তুমিও না শান্তা দিলাইতায় পারো। ও কিতা কইন আব্বা? ওই গো মাই, হাছাউ কইরাম। হকল বছর গরম আইয়া হারলে তান নবলীলা শুরু অই যায়। জানো নি গো মাই, তুমার বিয়ার আগে কিতা অইছে? এরে পুত দে, উপরে দি দে, উপরে দি দে, গরম অই যায় শরীর, জলদি দে। আহা, আহা, দিতে থাক। আহা, সাব্বাস বেটা। এ রে, অউ যেলা চাইরোকায় মারছত না নি? আস্তা সাইড অলা এক কাম কর, সাইড ভিজা ভিজা করিলা। ওবা, 70-75 বালটি মারিয়া আরছি, আমার আর জানে আর কুলার না, আস্তা ফেক করি ফালাই দিছি তো। তোর জানত তো ফুটি জান দেওয়া কুলাইতো না, ইখান আমি বুঝছি। এর বাদেও তোরে ধন্যবাদ, তুই যে ই বাজুখান আমার কথা মতো ফেক করছত, শীতল করছত। এক কাম কর, তুই অখন যাগি, আর আমার যুদি বেশি গরম লাগে, উমতানি শুরু অই যায়, আমি তোরে, তুই তোর বাড়ি কান্দাত তো, জুরে হাক দিমু গুয়ালি, তুই দৌড় মারি আইস। খবরদার, আর কেউরে কইস না, ই বাজু যে তুই শীতল করছত, নাইলে ফুয়াইন মাগনায় ভাত ঠান্ডা খাওয়াত আইবা, বুঝছত নি? আর উজো করবা, আর একটা কাম করবা, তুই তো যা উপকার করছত আমার, অউ বাজুখান আরো ফেক কর, ঠান্ডা করিলা, বুঝছত নি? গরম বাইয়া আইবো বা, বাইয়া আইবো। আচ্ছা, আমি গেলাম আর মুনি, এখন আমারে দিবায় নি তে, পয়সা আমি দিবায় নি। ইয়া আল্লাহ রে বাবা, ইতা বাকির খাতাত লেখিয়া তো বেটা। দিমুনে আমি অখান থাকি আগে উদ্ধার অইতে গরমখান যাউক দে, লেখিয়া তো, ডাক দিলে আইস। আচ্ছা। অখানটা ফেক কর রে, বাজু না, তুই ফেক কর। ও, আল্লাহ, আল্লাহ। তোরে আল্লাহ দিবানে জানে, ভালা করিয়া দিবানে, বুঝছো তো? আচ্ছা, তে যাইলাম আমি। এক কাম কর, বালতি অনো থইয়া যাগি, যুদি আর কুনু করে পাই, মাগনা দুই তিন বালতি মারাইমু নে। অইবো নি? ওই, ই বাজু ফেক থাকতে অইবো, ফুকাইবার দিতাম না, বুঝছো নি? আহ, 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 বুঝলি? ও ফাঁকা রে। ও জেড ইসলাম, জেড ইসলাম, কই গেল বে? ও জেড, জেড ইসলাম, ও আল্লাহ, কই গেল বে? দেখো চাইন এবলা, রেদুয়ান ভাইর একমাত্র ফুয়া গদার বিয়া। বেটায় আমারে দাওয়াত দিলো, কাঠমালও আমার গেছ থাকি বানাইলো। আমারে কত আনলে কইছে, "তুমার ফুয়াগু লইয়া বিয়াত যাইও রে বা ভাইসাব।" অখন দেখো চাইন তারে পাইতাম কই, হে? ও জেড ইসলাম, ও জেড ইসলাম, বুঝছি, তুই তোর বুনিয়াদি জাগাত গেছত। দেখো বা, শুনা, এখানো বিয়াত যাইতাম। এরে, ও গয়াস, গয়াস ঘরো নি বে? ও আমার ঘর ভাই, আমার খেয়াল রাখিস রে বা। আমার হারামজাদা ওদে গেছে গি অন্য জঙ্গলো, গিয়া লইয়া আয়, এখানো বিয়াত যাইতাম। ও গরম, ও ফাঁকা, আমার বাসাই ফাঁকা কই রে। আহা, আহা, আহা। ভালা উপকার করছে, লাগে মেঘ অই গেছে এক চুপ। এমন পানি মারছে, ঠিক আছে বেটা, তারে 100টা টেকা বলন দিম। ও বাজান, ও পুত, তুমার লীলা খেলা শেষ নি রে বাবা? যদি শেষ অয়, তে আমারে উদ্ধার করো। ইন থাকি উঠিয়াও। আমরা নু বিয়াত যাইতাম রে, দুয়ান ভাইর ফুয়ার বিয়া। তারা কিবার বিয়াও খাইয়া, কইন্যা বেটি লইয়া বাড়িত আইছে। অন্তত বাড়িখান লগে একবার দেখা করমু নে। তুমারে তুকাইতে তুকাইতে আমি তো পুরা হেরান অই গেছি। ইবার সময় গেছে গি, বিয়াত যাইতাম পারছি না, অন্তত বাড়িত যাইতো একবারটা বেচারারে মুখখান গিয়া দেখাইতো। উঠিয়াও। না, না, না। ও হুনো বা শুনা, এখনো না না করে। ও বেটা, তোর লেফানি ফুসানি এবো শেষ অইছে না নি? দেখো, দেখো বা শুনা, বইসর লাখান যে বাদ পানির মাঝে গড়াগড়ি করের। এই, উঠিয়া কইলাম, উঠি যা, উঠি যা, বুঝছস নি? তুমার কুনু সমস্যা নি? সমস্যা নাই নি তে। সমস্যা যেছা অউক, আমি ইখান থাকি উঠতাম না রে বাবা। আমি বউত কষ্ট করি লিটনর মার ফুয়ারে দিয়া, কাজ মিনতি করিয়া, পাওয়া তো ধরিয়া, টেকা পয়সা হুনাইয়া, অউ জাগাখান ডেইম বানাইছি, শীতল করছি। অখন যুদি উঠিয়া যাই, তে ই জাগা গরম অইযিবো, হকলতা হুকাই যিবো, বুঝছো নি? আর ইবায়দি আমি গরমে একবারে নরম অইযিমু। আমি উঠরাম না রে বাবা। ও ভাই, এরে, ও শুনা ভাই, এরে, শুনো। তুমি আমার পুত, তুমি আমার বাপ, তুমি আমার বাজান, তুমি আমার লক্ষ্মী সোনা, তুমি আমার অবুঝ নাদান ছেলে, বুঝছো নি? সোনা বাবা নু, বউত গড়াগড়ি অইছে, বউত শরীলো পানি লাগছে, এবলা আইও বাড়িখানো রে বাবা। অত যুদি মায়া করো আমার লাগি, তুমার অত মায়া, তে তুমি চাও নি তুমার ফুয়া গরমে নরম অইতো, গরমে গুর্দা ফাটি দিতো, সেরো বুনাইয়া গলিয়াও পড়ি দিতো? আমি না, ই গরমর মাঝে আমি না, আব্বা, তুমি আমারে মায়া করো না, নাইলে তো আমি নু আরামে আছি। তুমি আরো খুশি অইতে আছলায় যে আমার ফুয়া অনো শান্তিত আছে। ও আব্বা, ইনো জাগা অইতো না, না তুমারে না, না তুমার শরীর গরম গরম করিলিবা। তুমি দূরই যাও, দূরই যাও রে বাবা, দূরই যাও। দেখো কি জাত বাদ পানি বারবার শরীলো দেরে, উঠবে। কইলাম নু, অখন যুদি উঠিয়া যাই, এই যে ফেক লাগাইল পানি শরীলো লাগাইছি, বাদে আমার শরীলর ফেক হুকাই যিবো, বাদে আবার গরম লাগবো। এক কাম করো, সূর্য বাইট্টো লউক, বেইল পড়উক, শীতল অউক পরিবেশ, এর বাদে চিন্তা ভাবনা করমুনে। বাবা রে বাবা, বিয়ার অনুষ্ঠান তো আর শেষ অইগেছে, পাইতাম নায়। অখন কিবা তারা কইন্যা লইয়া আইয়া অখন বাড়িত কিও মেহমান আশপাশো যারা আছইন তারাও যাইরাগি। আর যুদি বাজান তুমি লেট করো, তে দামান কইন্যারেও বাজান দেখতাম পারতাম নায়। আর তুমারে ছাড়া যাইতামও পারতাম না। আইও, তুমারে লগে নিতাম, বাবা নু রে বা, পুত নু, আইও রে বা, সোনা পুত আমার। ও আব্বা, সোনা আব্বা নু, তুমি যাওগি। আর তারা যুদি খানিকুর আগে কুন্তা দেয় না নি, তুমি খাইয়া আমার লাগি পলিথিনর খিসাত করিয়া কুন্তা লইয়া আইও। এ রে রে, ফুয়া বেমাটি মাত কথা মাতবে না কইলাম বউ, উঠি আয় কইলাম। কানো কানো রে বা, আমার কানোর কান্দাত ঘেনঘেনি করিও না, তুমি তুমার বিয়া খাইতায়, তুমার এজাম আইছে, তুমি বিয়া খাওগি যাও, আমি অনো শীতল অই, বুঝছো? গাছর তলে আছি, অউ গাছে আমারে বাঁচার অখন। আব্বা, আমারে এখান কথা কও চাই, তুমি তো গাছর ব্যবসা করো, তুমার লাখান যেবা যারা আমরার দেশো গাছর ব্যবসা করে, করিয়া পেট চালার, সংসার চালার, টেকা দলা করিয়া ব্যাংকো থর, কেউ কেউ ব্যাংকো জাগা অর না, বিদেশর ব্যাংকো নিয়া অনো বা ঠেলাইয়া হারা। একটা কথা কও চাই, অউ তুমরা যতজনে গাছর ব্যবসা কররায়, গাছ কাটরায়, তুমরা বুকো আত দিয়া কইতায় পারবায় নি, তুমরা যতটা গাছ আইজ পর্যন্ত কাটছো, কেউ আইজ পর্যন্ত একটা গাছ লাগাইছো? না, কইতায় পারতায় না। আমি বাবা তুমারে হুরুমান থাকি দেখরাম, তুমি গাছর ব্যবসা করো, গাছ কাটরায় আর বেচরায়, গাছ কাটরায় আর বেচরায়। অতার লাগি প্রকৃতি বিমুখ অইয়া আমরারে প্রকৃতিয়ে অভিশাপ দেয়, বুঝছো নি? গাছ কাটতে কাটতে দেশটারে পুরা মরুভূমি বানাই দিছি। ইনো গরম দিত না, তে ঠান্ডা অইতো কই থাকি? এই, এই, চাচ্ছি দি মারি মারি, বুঝছো তুই, পিঠির মাঝে চাচ্ছির দাগ বইছে। আমার কথা অইলো তুই সাদা সিধা আড়ুয়া বেটা, তুই অত হার্ড লাইনে মাতিস কিতার লাগি? গাছ, মাছ, মানুষ, ইতা অইলো আল্লার সৃষ্টি। আমি গাছ লাগাইতাম কেনে? আল্লায় সৃষ্টি করছইন আমরার লাগি। অখন আমরা যুদি প্রকৃতি রক্ষা করি না, প্রকৃতির ভারসাম্য রক্ষা করি না, কে করতো? ও বাজান, আব্বা, এরে, হুনো, আমি গাছ লাগাইমু নে, তুমারে কথা দিলাম। তুমি অন্তত আমার লগে বিয়াত আও। ও বেটা, আর যুদি লেট করি না নি, তে মানষে খাইয়া যাইবাগি আর আড্ডি রইবা আমরার লাগি। আব্বা, তুমি গাছ লাগাইবায়? কথা দিছো তো? ও কথা দিলাম তুমারে, আমি গাছ লাগাইমু। ইয়া আল্লাহ রে বাবা, গাছ লাগাইলে ওলা অই দেখো। ইনো গাছ, ই বাজু ঠান্ডা পরিবেশ, প্রকৃতি, আমরা অক্সিজেন, আমরা হকলতা, আমরা উপকৃত অইমু। খালি গাছ লাগাইবা আব্বা। ও লাগাইমু নে, অন্তত অনে উঠো। তে যাই, গাছ লাগাইবা তো? ওরে বুঝা। তে যাই। আমার ইটা থাকো। ওয়াল্লাহ, একটু গরম ওখানটা খালি ফেক অইতো, উড়িয়া ফেক করিয়া। ফেক এবলা, অনে আর ফেক করা লাগতো না, বিয়াত যাইতাম বে। যাইমু। আব্বার ও, ওই দেখো, গাছে কিলা আমরার মুখায় চাইয়া বইতা আছে। গাছ আসলে প্রকৃতির বন্ধু, আমরার বন্ধু। ওই। বুঝছো নি? গাছ লাগাইবা তো? ওই আমি কথা দিলাম, আমি গাছ লাগাইয়া জঙ্গল বানাই। আয়, আচ্ছা। আয়, আয়, রুশা, রুশা। ও আব্বার, ওই তো আগ কাটি ধরছে রে, ও ফাফাইলার, ও। ইয়া আল্লাহ, লাগ ফাফাইতো না, আয়, ঠান্ডা লাগবো না, আয়। বাড়িত পাখা আছে তো, পাখা লইতে অইবো আরো খান। আচ্ছা, আয়। পাখা খালি সাইডে মুখে হাত দিলে খালি পাখা পাইতাম। হায় রে, খালি পাখা পাইতাম। আল্লাহ, খর। ও দামান্দর চাচার ঘরো ভাই। ই অইলা দামান্দর ফুফুর ঘরো ভাই। ই অইলা গিয়া দামান্দর চাচা। দোয়া করি গো মাই, দোয়া করি। আসসালামু আলাইকুম। আর কেউ দেওয়ার বাকি রইছইন নি সালামি? চাচি, আর কেউ দেওয়ার বাকি নাই, আর আমরা বেটিদের সবে আগে দিলাইছইন। অইছে, আর সহ্য অর না। দামান কইনারে শরবত খাওয়াইলাও নাকি? জি। ওটা আটাও আস্তে আস্তে। আলহামদুলিল্লাহ। কারেন্ট আছে। কারেন্ট আইছে অবশেষে। ও বেটি, যাও তুমার শাশুড়িরে ডাক দেও, আর দামান কইনা তারারে লইয়া ভিতরে যাও। আর দামান আইউক্কা, আইলে আমরা বাইরে যাই। ওই বেটা, কইনা বাক্কা সুন্দর আছে। তেমন সুন্দর নায়। তুই সুন্দর না, মোর বউ বুঝবে কিলা? তুই বেটা ডাবল দেখোস। সুন্দর আছে? কইরা রে বা দামান সুন্দর অইতো, কিলা সুন্দর অইতো? ওটা গরমে দের নি সুন্দর অইবার। বড় গরম, ওই। মাথা নষ্ট করে। তোমরা এনো কিতা বেটাইন? যাও চাইন, ওগুলো আমরা বারে যাও, বারে যাও। যাও। গরমে দম বার অই যা। বোকা। আল্লাহ, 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 আরাম অইছে। আরে ও আটাইলাও, জলদি আটাইলাও। না, ও শেষ করিলিমু। এইতাম কি বাড়িত, এইতাম কি? বেড়ায় নিছে। একবারে নাওয়াই লিছো, আর বাড়িত গিয়া নাওয়া লাগতো না। যত জলদি পারো, অন থাকি যাওয়ার ব্যবস্থা করো, বুঝছো নি? ওবা, বারে যাই, চলো, চলে নি, যাও। এতে নাস্তা করে কই উঠতে তারা? শুকটান মারা। ও। হায় রে গরম রে, হায় হায়, ইয়া মালিক। ইতা রে, ও, ছি, ছি, ছি। ও, সময় অইলো নি রে গোলাপ কা। আইতা, হে? জ্বালার উপরে রায় জ্বালা, জ্বালার অভাব নাই। ও তো, গরম। তোমার জ্বালা তো, আমি ফুয়া বিয়া দিয়া বউ লইয়া ঘরো আইছি। অখন তুমি আইরায়, অনে আইয়া কিতা করতায়? ভাই রে বা, আর শরম দিও না, বুঝছো নি? ঘুরতে ঘুরতে অবস্থা খারাপ। গুল পাতা সাদা খাইলে যেলা মাথা ঘুরে, ওলান মাথা ঘুরে। হয় এগু জ্বালাইয়া খাইলাম। আচ্ছা, ইয়ো কিতা, তোমার দামান কইনা কইছে? কইনা দামান কই থাকবো? কইনা দামান তো ঘরো। চলো, পরিচয় করি দেই। আর ও, ওই লাগি কইনা বেটির আপন বনি জামাই। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মাশাআল্লাহ, বনি জামাই তো সুন্দর আছইন। আশা করি তোমার কইনা বেটিও সুন্দর, তাই নি? ও, এই তো আর কইনা বেটি তো তান রক্তর নায়। তে কইনা বেটির লগে তান সুন্দরর সম্পর্ক কি? তোর জবানখান বন্ধ কর, গরমর মাঝে কেনে তোর ইখান আর চালাস? যাই হোক, যাই তো বাড়ি, তোমার গরম লাগে নি। তোর মুখ বন্ধ কর। দেখো বাসি না, এই ইখান আর বাড়ি, এই ইখান আর বন্ধ কর। ও, তুমি না কেনে গুতো গুত লাগে না নি? এ ভাই সাহেব, আইউক্কা। ওই, চলো। বও তুমি দেই। অপু, তুমি বও, আইরা। যাও, যাও, যাও। হো করো। ইয়াল্লা, আপনার কিতা গরম বেশি লাগের না কিতা? আর কইন না যান। গরমে ঠিকা দেয়। গরম আর গরম। আপনার দেখিও বুঝা যায় যেলা গরম। আসলে এবার গরম একটু বেশি পড়ছে। কিওর গতবার কম আছে? গরম কুন ফিরা কম আছে? গতবার এর থাকি আরো বেশি আছে। এর আগর বার তো ঘরর দুয়ারে টিকা গেছে না। গরম কমে না। গরম সব সময় একলা খান। অখন আরো বাড়ের। আগামীতে কিতা অইবো অখন আল্লায় জানে। শরীলো চামড়া থাকতো না, গইল্লা পড়বা। গরম লাগতো না কেনে ভাই? মানষে গাছ বিড়ি কাইট্টা কলতা শেষ করি দিরা। আর আবহাওয়ার তো পরিবর্তন, ইতার লাগি তো বেশি গরম লাগের। হ্যাঁ। ইয়াল্লা, আমার ফোন আইছে। জি অয়, জি অয়। ও ভাই, আপনার পাখাটা একটু দেউক্কা। আপনার তো ফ্যান আছে, ফ্যান চলের। যে গরম লাগের। আমার পাখা ইখান কেউরে দেই না। আপনে কইন্যার দুলাভাই, মেহমান আইছইন, ভদ্র অইতা পারইন। খবরদার, পাখা আমার আতো আইনা দিবা। দিমু ভাই, দিমু, যে গরম। বেশি দূরে যাইন না যেন পাখা লইয়া। না, দিরাম আইনা। ও আল্লাহ। মেঘর দিনও ছাত্তি, গরমর দিনও পাখা, ইতা কেউরে দিতা না। উফ। উয়া, মা। বাতাস হামাইয়া অইতে আইয়া হামা অইয়া। আল্লাহ। ইয়া আল্লাহ, ই কিতা রে? ফ্যান একটা কিতা পুষ্টিহীনতায় ভুগের না কিতা? গাইয়ারি লাখান চলে। বাতাস দিত তুফানর লাখান। উড়াই আইন তো গিয়া বলতা। ইয়া ও আল্লাহ। দেও আল্লাহ, জরা বাতাস উতাস দেও না। এই এক বিল্ডিং আইছি। মুয়া উঠলো জিরাম গিয়া। ও আব্বা, এই যে বাবা, বাড়িত যাইতাম গি রে, আমি আর ইনো অইতে পারতাম না। যাও, টাটা পড়ি গেছে। ও কারেন্ট, ও, অখন থাকতাম কিলা? আমার পাখা কই? ও মেহমান, ও কইন্যার বনি জামাই, আমার পাখা দেও। ও বা, ও মেহমান, ও করো মেহমান, আমার পাখা দেও বা। অসহ্য লাগে। দেখো স্যার, আবার কারেন্ট গেল গিয়া। ইয়া আল্লাহ রে ভাই, বেশি আর মাতিস না। 5 মিনিট যুদি দিলা কারেন্ট, তে দেখবে 2 ঘন্টা নাই। আর যুদি বাই চান্স 2 ঘন্টা কারেন্ট দে, তে শেষ 6 ঘন্টা খবর নাই। এর থাকি আমরা ছোটবেলা আছলাম, লেমটন আছলো, এক শান্তি আছলাম, ওলা পাখা দি ঘুরাইতাম, আর বাতাস খাইতাম। আহ। মাঝে মাঝে জানে চায়, কারেন্টর অফিসো গিয়া সবতা ভাঙ্গি ফালাইতাম। ইতা মাতাত গেলে দেখবা বাদে সরকার চলি গেছে গিয়া, কিতা মাত মাততায়। জনগণর খবর সরকারে নেয় না, যুদি সরকারর কুনু স্বার্থ লাগি দে, তে দেখবা জনগণর উপরে হামলা শুরু অই গেছে। আল্লাহ। ও আব্বা, ইনো টিকা যাইতো না বা, কারেন্ট গেছে গি, ও বেটা আমার পাখা লইয়া গেছে গি। আই রে, যাই গি দেন, সোনা আব্বা নু। ও আব্বা! ও বুড়া বেটা গিয়া তো গাড়ি গেছে গিয়া, না আইছে বিয়ার মিঠাই খাইতো, আমি মরি দিলাম। এই, কিতা অইছে বে? কিতা? কিতা ইউন লাগাইছে কেনে? কারেন্ট গেছে গি, এর মাঝে ও তো মেহমানর ঘরে, মেহমানে আমার পাখা লইয়া গেছে। হে তোর পাখা দিছে? ও যে, ও গুড়িয়ালা বেটা গো আছিল না নি বা, কইন্যার বনি জামাই ছিল। ও বেটা নিছে আমার পাখা। অনো যে বওয়াত আছে। ও, ওই, ওই, ও তো বেটা। জ্বালা রে, সে জ্বালা। ঘরে বললা, ঘর বউ, বারে বললা, হাল্লা। এ নেবাস নাই, দাওয়া নাই, না ঢং করতা। পাখা দিছে আমার ফুয়া। ও, আব্বাই, ও ভাই। ও আল্লাহ, ই কি জাতর গরম দিলা, ও দুনিয়াত আমরার দেশ নাই আর কি রে, ও আল্লাহ। ইয়া মাবুদ, আর বেটা পাখা খান, ও বুড়াটা। সরকারর মাত মাতিও না রে বাবা, আমরার মাত মাতো, গরমে শেষ অই যাম, কিতা করা যায়? ও ভাই রে, কইন্যার বনি জামাই ইনো, না, ইনো তো কইন্যার বনি জামাই নাই। কেনে বা চাচা? আর মাতিও না রে বা, আমার ফুয়ার পাখা লইয়া কেমনে যায় বুঝি না কুনতা। অখন বুলে কইন্যার বনি জামাই বুলে ঢং করিয়া পাখা লইয়া গেছইন গি। হে বেটা মরিয়া আল্লাহ গরমে, আর পাখা লইয়া তাইন দৌড়িরা শরমে। কই যে আছে আল্লায় জানইন। ভাই, ইবা কই যিতা? কেনে? কারেন্ট নাই। কারেন্ট নাই? নাই। আমি নাই রে ভাই। গরমে আমার দম বার অই যার। আমি নাই। আমি নাই রে ভাই। ও বা, ও দেখো, তাই দেখো, বেড়া, ও বা, অনো যে দামান কুটুম কে আছলা, দেখছো নি বেটা? ইতা আমরা জানি না রে, ও, যাও। ইতা আমরা জানি না। আমার ফুয়ার পাখা খান লইয়া কেমনে কে দৌড়ের, হায় রে, হায়। যাও। নিজর জান লই লাগছে, আল্লাহ, আল্লাহ। ও আল্লাহ। ফ্রিজর পানি উনি আছে নি বা? কিতা যে ঘর বানাইছে রে বাসনা। তেরা খোলামেলা রাখ বেটা, বাতাস আইলো নে। ফুবালি, দক্ষিণর বাতাস, কুনু বাতাস নাই। ও আল্লাহ, ই যত ঘাম পড়ছে, যুদি দলা করতাম, ই অত অইলে শিন্নির এক ডেগ অইলো নে। আমার পাখাও বালা। ইতা কিতা? তলতায় আলি গরম উঠে। আমার বাপ গেল কই, পাখা লাগি গিয়া বেটা, হাওয়া অই গেছে। হাওয়া যেবলা অইছে, ওরা ফুতর কান্দাত গিয়া বাতাস দেও। ও বাপ, ও পাখা, ও গরম। ইয়া, ইনো গড়িয়াই যাইতো না, যাইতো না। না, আমার বাপর গেছে। ও বেটা, পাখা খান দেবে, এ মেহমান। কোন বালা ভাত দিছে, গরমে তার পাশে। ও, উনি দেখি পাখা, আর আসলে তুমি পাখা তো কইয়া। মাই গো, মাই গো, মাই, ও মাই, দেও পাখা খান, দেও পাখা। ই কিতা কও বা? কইন্যা বেটি গরমে শেষ অইছে রে ভাই, দেও পাখা। ইয়া আল্লাহ, ইবা কইন্যা বেটি শেষ অইলে আনিবায় দি খুনর আসামি আমারেও বানাইবায়। তুমি তাইন অইবায় আস্তা বাড়ি খুনর আসামি অইযিবায়। ও কিতা কও বা? এক পাখার লাগি সারা বাড়ির মানুষ খুনি অইযিবো। মাই গো, মাই, কেমনে যে বুঝাই। পাখা যুদি থাকে না, তে বাতাস থাকতো না, আর বাতাস না থাকলে লাগবো গরম, আর গরমে আমার অইযিবো নরম, আর নরমে নানি হে উনাই যায়, আর উনাই গেলে যে কুনু মুহূর্তে মারা যাইতো পারে, আর হে যুদি মারা যায়, আমি আসামি, তুমি তাইন আসামি, হকল আসামি অইযিবায়। ও, এর লাগি পাখাটা আমার দরকার। ও যে দিছিলাম, ও তুমার পাখা রে। ইয়াল্লা, ইয়াল্লা, আল্লায় কত কিসিমর মানুষ যে আল্লায় বানাইছইন দুনিয়াত, ইয়াল্লা, মাবুদ। ও আব্বা, দেও আমার পাখা। ওই নো পাখা আছে। নে, ও নে তোর, ইয়াল্লা। ওয়াল্লা, ই মাইলে নুরা গেল কই? ও জেড ইসলাম, জেড ইসলাম, কই গেল বে? কার লগে কুন ঝামেলা নি বাতায় অনে গিয়া, ইয়াল্লা, ইয়াল্লা, ও জেড ইসলাম। ইয়া আল্লাহ, কই গেল বে? কেমনে গেল? যাইতাম, ও জেড ইসলাম, জেড ইসলাম, ও ভূত, ও বাবু রে, তোমার বাবা। ও বেটা, ইনো বইয়া কিতা করতায়? গরমর মাঝে, গরমর মাঝে, যাও, বারা যাই, গিয়া দেখি বাতাস উতাস দেয় নি। ভাইসাব, আপনে কিতা আটা উটা করইন না নি? আটি বা জিমও করি, ইতা কমে উমে না। খামোখা রে ভাই, গরমর মাঝে বাড়াইও না। ও নানি বেটা গেল কই, আমার বাপ গেল কই, পাখা খান দিত আমারে। ইয়া, মা, ও বালি বলছা। হ্যাঁ। তুমারে রে বা সোনা গরমর মাঝে পাতলা কুন্তা পিন্দো, এই যে পাঞ্জাবি শেরওয়ানি লাগাইছো, তুমারে দেখলে আমার গরম আরো জিমি যায়। তোর বেটা, তুই খালি পাইলে আমারে গিজালতি করো। ওই, ওই, এই যে গরম রে বাবা তুমার। একটা ফুয়ায় ঘুরে বা, খালি আমারে পাইলে ইয়ার্কি ঢং মারে। বেশি গরম লাগে, ওটা গোবন কিছু খুলিয়া না, কমা। হায় রে হায়, কি গরম রে। ও বেটি, আমার জেড ইসলামরে দেখলায় নি? কে জানে রে বাবা, আমি জেড ইসলামরে দেখছি না। এক কাম করো, তুমার আতো পাখা খানো বা দেও চাই। কইন্যা বেটি গরমে হিজি যার গিয়া। ও মাই সোনার চান, কইলাম নু, পাখা খুজিও না, বুঝছো নি? আমার ফুয়া এগু গরমে উনাই যায়, গরমে তার শরীর নরম অই যায়। হায় রে হায়, এখন অউ পাখা অখান লগে লগে রাখা লাগে। এখন যদি তুমার ই পাখা ইখান দিয়া যাই, তে আমারে খুনর আসামি বানাই দিবায়। ও জেড ইসলাম। আও, ঠিক আছে, আও। বুড়া বেটা গেল। বাহ, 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 কি সুন্দর হাজাইছে রে। হাজাইয়া কিতা করতে রে বাবা, বাতাস তো হইতে না, গরমে পাগল অই যাবে আমার লাগা। তুই তোর গরমে মর, বুঝ? ও সোনা মাই, ইটা দেখি ঠান্ডার মেশিন। ভালা অইছে। ও নগুতা হই গেলে তো আমার শরীর একবারে ইম অই যিবো। হ্যাঁ। ও, আগে ঠান্ডা লাগাই ভিতরে। মালটা ভাই। ও গরম আর লাগতায় না রে গরম। আর গরম লাগতায় না। এবলা আমাইজন। ওই বেটাইন, ওই, ওই, ওই বেটাইন, ওই আমার কথা হুনো বেটাইন। যাও রে ভাই, এগু যাও রে, জন ভাইরে গিয়া কও আমরা যাইগি। যাও, লইয়াও, যাও, বিদায় লইয়া যাইগি, গরমো বওয়া যার না। যাও রে বা, এগু যাও। চাচা, খাতাইও না রে বা, যাইমু একটু পরে, গরমে এমনও জান বাঁচের না। ও, বুঝছি বেটা, তুমরা আরকবার খাইতায় করি বই দিছো। তুই বিয়াত আইলে না কেনে বেটা, বুঝলাম না। ইয়া আল্লাহ বন্ধু, মাতিস না, আমার বনি জামাই একজন মারা গেছইন। বুঝছি, হুনছি তো আমি বনি জামাই মারা গেছইন। এর বাদে মানে আইতে যদি ভালা অইলো না রে বা। মানে বিয়াত আইতাম নি না মইয়তো যাইতাম, তুই কছাইন বন্ধু। ই বুঝছি, আমার হুনিয়া খারাপ লাগছে। বাড়ির মাঝে মেহমানি বুলি, গরমে ভালা লাগে না। অখন মেহমান অকল গেছইন, থুড়া শান্তি পাইরা। ও, আমি জানাজা বাদে মনো তোরা আইলাম, কইতে বিয়াত আইছি না, তখন তে তোরে দেখিয়া যাই। ভালা করছস, ভালা করছস, ভাই। এ রে, বউত কষ্ট করি আমি বাসর ঘর সাজাইছি, আমার উপহারটা কিন্তু দেওয়াও লাগবো। আল্লাহ, ই পাইবায় নি উপহার। এরে তারে থুড়া নাস্তা দেবো। আচ্ছা, দেওয়া যাইবো, তুমি ভাই আও, আমার লগে আও। বন্ধু, এই আচ্ছা, ঠিক আছে। ছাড়তাম, ছাড়া মাত্র যাইবা গি বাগিয়া। কাম করো দুইজনে, অজু পড়ো, নামাজ পড়তায় রেডি অও, আমি যাই নামাজ লই আই। জি অয়, জি অয়। না, সবটা সুন্দর মতো শেষ অইছে। জি অয়। না, অউ তারা দিলাইছি তারারে রুমো। আলহামদুলিল্লাহ। ও দোয়া করবা আমার বাচ্চাইন্তর লাগি, ফুয়া গুয়া আর ফুড়ি, ফুয়ার বউর লাগি দোয়া করবা বেশ করি, খাস করি। জি অয়। আর মাতইন না যেন ভাইসাব, গরম, কি ধরনর গরম, ইতা কইয়া মাতিয়া লাভ নাই। কারেন্ট মানে আয় নি অখান জিকাইতা যদি, তইলে খুশি অইলাম অনে। কারেন্ট যায় না ভাই, আয় নি। আমরার অবস্থা নাই। আচ্ছা, মাতমুনে ভাইসাব, অখনো খুব টায়ার্ড লাগের, সারাদিন গেছে তো। আচ্ছা, পরে আপনার লগে মাতমুনে। আচ্ছা, সালাম আলাইকুম। এখান কথা জিকার করি, আপনে বেজার অইবা না। বেজার অইতাম কেনে? কিতা জিকার করতায়, জিকার করো। আপনে আমারে পাইয়া কিতা খুশি নি? খুশি, তবে আরো বেশি খুশি অইমু যদি লাইট নিবি যায়। এরে, আমি তুমারে এখান কথা জিকার করি। কউক্কা কিতা? তুমি কিতা আমারে পাইয়া খুশি নি? অবশ্যই খুশি। আর কিতা খেলা ভালা লাগে? ক্রিকেট না ফুটবল? জানি না আমি কিচ্ছু। পরে আমার শরম করে। এই, খেলেই কেন? এই, কি করবে? কিতা রে জেড ইসলাম, তুই কেনে কিতা করস ফ্রিজর ভিতরে? বাবা, আমি নানি, আমার জ্বালায় অশান্তি নানি, তুমার অউ ট্যাঙ্কিত আইয়া হামাই গেছি রে বা। তুই অশান্তি জ্বালায়, কুন জ্বালায় তুই হামাইছিস কেনে আমি বুঝরাম। আমি কেনে বাঁচো? তুই কেনে কেনে হামাইছস? এই, লুচ্চা, লুচ্চা কুনানের? এ কথা, ভুল বুঝিস না। আমি নানি অউ তোর ঘরো আইছি। আইতে আইতে দেখি নানি অউ ট্যাঙ্কি আপনার ঠান্ডা। এই, তুই কুন শান্তি হামাইছস, মনর শান্তি না কিতার শান্তি, আমি ভালা করি বুঝরাম। লুচ্চা, লুচ্চা কুনানের? উবাই, তোরে কিচ্ছু দে। আব্বা, ও আব্বা। ওই কিতা রে? ইতা কিতা ভাই? ই ফ্রিজর ভিতরে জেড ইসলাম হামাইয়া বই রইছে। ফ্রিজর ভিতরে জেড ইসলাম? ও। ই কিতা কস? কিতা আর কইতাম রে ভাই, ইবা আমার নয়া বউ, আর হে ফ্রিজর ভিতরে। ছি, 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 কিতা যে আমি করতাম রে। তুমি চিন্তা করিও না, ডরাইও না। ইগু একটু পাগল। আমি ইগু দেখরাম, আমি কঠিন ভাবে ইগু দেখমু। ও, তাড়াতাড়ি দেখো। দরজা লাগা, লাগা। তাড়াতাড়ি দেখো। গেছে গি, আর ডরাইও না, বুঝছো নি? ইগু একটু পাগল, ওতা করে গিয়ে। এরে, তুমি কইলায় না, তুমার কিতা খেলা ভালা লাগে? দূর। ডাক দেও বা, ডাক দেও। ও গুলাম চাচা, বারে আও বা। তোমার ফুয়া কই? জেড সাবরে বার করো। ইয়া আল্লাহ, বাইরে কে ডাকাডাকি করে, হ্যাঁ? এর কানো যদি সুর আয় তে তো হে ঘুম থাকি উঠবো, আর ঘুম থাকি উঠলে আমার লাগি না রক্তিম বেঙ্গা। কিতা বা অত ডাকাডাকি কেনে করে, আইরাম রে বইন, আইরাম, আইরাম। ইয়া আল্লাহ, লড়া খাইলে নি হে উঠি যায়। ও আল্লাহ। জলদি করি বার করো, আর নায় কিয়ামত অই যিবো কইলাম আজকে। আহা, গদা, হাশর কিয়ামত পরে পাওয়া যাইবো না রে বা, খাড়াও না। কই বা গোলাপ খাসা, বারাও না কেনে? গরমর মাঝে উবাই রইছে, বারাও রে বা। কে গুইবে বাড়িত আইয়া ই চিল্লাচিল্লি আরম্ভ। ই কিতা? গাঁওর হকল দেখি আমার বাড়িত। গদা, কিতা বেটা গদা? তোর বিয়ার ফার্নিচারো কুনু সমস্যা অইলো না কিতা? কিতা রে গদা, না কাইল রাইতেউ ভালা ভাঙ্গিলিছস। ইতা কিজাত মাত মাতো রে বা চাচা, আবুল তাবুল। তুমার বানাইয়া দেওয়া ফার্নিচার এখন আমরা সেটিংও করছি না। আইছি তুমার ফুয়ার গেছে এক দরকারে। তুমার ফুয়া কাইলকে আমার ইজ্জত নিলামো তুলিলো, জলদি করি বার করিয়া দেও তুমার ফুয়ারে। দুষ করবো, তার মাঝে কুনু গুণও নাই, আছে অউ দুষখান। অখন তো হে ঘুমো রে বাবা, কাইল রাইত দুনসলার ফুয়ারে হারাদিন তুকাইয়া পাইলাম না। গেলে তুই আমার লগে বিয়া, তোর লগে ফুতে বাই ফুতে লাগাই দেইন ঢং, তোর গেছ থাকি নেইনগি পাখা কাড়িয়া। ও বেটা বেবার, তোর পাখাখান নে হেমনে বে। দেখো চাই এবলা কই যে গেল আর কই অইলো। আইলে আয়, না আইলে না। আর কিতা করতাম বা শুনা, অত তুকানি তুকাইলাম। আব্বা, উঙ্গা শুনো, অন্দুর ফুয়া, উঙ্গা মাইল, তুমি আমারে রেদওয়ানর বাড়িত ফালাইয়া থইয়া আইয়া, অনো আইয়া চিত মারাইয়া ঘুমাইরায় না নি? এমন থাবা মারমু আর 32টা দাঁত গিয়া পেটর ভিতরে হামাই যিবো, বুঝছত নি? কিতা কস? আমি তোরে ফালাইয়া আইতাম কেনে, বেকিসিমর বাচ্চা, হে? কই গেছলি? রেদওয়ানর বাড়ি কারেন্ট নেওয়ার বাদে তুই কই গিয়া লুকি দিছলে? এই, আমি তোরে আস্তা বিয়া বাড়ি তুকাইয়া পাইলাম না, আস্তা গাঁও তুকাইয়া পাইলাম না। কাহিনি কিতা? কাহিনি কিচ্ছা বিনা লালতি ইতা বাদে পাইবায় নে। আমার এক কাম করো, পাখা লও, বাতাস দেও, ফ্যান ছাড়ো, হকলটি ছাড়ো। আর নাইলে আর আমার গুর্দা ফাটি যিবো। আমারে ঘুমর গুলি অতরা খাওয়াইলাও। খাওয়াইয়া ঘুম পাতাও, নাইলে আমি ঘুমাইতে পারতাম না। এই ফুয়া, ঘটনা কিতা? ঘুমর গুলি ডাক্তরে আমারে দিছে, আমি খাইতাম, তোরে কেনে খাওয়াইতাম, ঘটনা কিতা? ঘুমর গুলি অউ কারণেউ খাইতাম বা, বুঝছো নি? ই যে আখেরি গরম, বুঝছো নি? গরমর লগে হেজার নেওড়া মশা উঠাইছে। উড়ুড়াইয়া মশা আমায়। ঘুমাইরায় কুনু লাখান দেখো, মশা আগে ভাবে মাথা খায়, মশা খাইলায়। অউ যুদি আমি ঘুমর গুল্লি খাইলাই না নি, ইবায় তো বোনাস ফ্যান আছে, নাক ডাকাইয়া ঘুমাইলাম, তখন আর আমারে মশা খাইলে আমি ঘুমটা কইতাম না। ঘুমর ঔষধ খাবাইয়া তারে ঘুম পাতাইয়া থইছি। আচ্ছা, ও বেটা, আমার ফুয়ায় কিতা করছে? আমার ফুয়ার দুষখান কিতা? তুমার ফুয়ায় আমার বাসর ঘরো হামাইয়া, বুঝছো নি, ফ্রিজর ভিতরে হামাইয়া বইতা আছে। আমি আর আমার বউয়ে গফ কররাম, আক্তা এ বুল্লুত্তি ফ্রিজর ভিতর থাকি দৌড় মারছে। এরপর থাকি আমার ঘরো সোনা গয়না কিচ্ছু পাই না। তুমার ফুয়ারে ডাকো, পাতলা ফুয়ারে। ও বা গোলাপ চাচা, তুমার ফুয়া ই বেয়ান্ডাসে কাজ করলো কিলান? হায় রে বাবা, অকল একটা উলি লইলা আইয়া বাড়ির মাঝে, হে? বিষয়টা তো আমার ফুয়ার লগে আমারে বুঝতে দেও, আমার বুঝার আছে। আর কিতা বুঝতায় বেটা চাচা, তুমার ফুয়ায় মান ইজ্জত মারি লাইলো আরক বেটার। ইখানো তো তেরা ফেসাইও না রে বা। দেখরায় নি গরমে অবস্থা খারাপ, চান্দুন দি আবার গরম অই যার। এক কাম করো, তুমার ফুয়াগু যুদি ঘরো থাকে, তুমার ফুয়ারে বার করিয়া দেও, তুমার ফুয়ার লগে আমরা যা বুঝার বুঝমু নে। আগে ফুয়াগুতারে বার করো। এ লড়াচড়া হুনা যার। হ্যাঁ, এ চল রে, তারে ঘরতে লই আই। আর এই বেটা, কিতা উলি লাগাইলা? আমার ফুয়ায় যুদি কুনু দুষ করিয়া থাকে, আমি আমার ফুয়ার লগে বুঝি দেও, আমার ফুয়ারে বুঝাই দেও। হ্যাঁ, উলি লাগাইছো। কারে বুঝাইতা? হ্যাঁ? নয়া দামান দেখি। ইতারো কাইল কেমন মজা করলায়? এ চুপ কর। ফাউলের ফাউল। তুমার ফুয়া তো আস্তা ফাউল বা। হে তো নষ্ট অই গেছে, খারাপ অই গেছে। কয়েকদিন বাক্কা বদর মাস্টরর লগে আছিল, বালাও চলছে। তবে অখন তো দেখা যার হে স্থান কাল পাত্র ভেদে কিতলা কুন আচরণ করা লাগে, ইটাও পর্যন্ত শিখছে না। হে, আইছইন, সিধারে আবার স্থান কাল পাত্র হিকাইতা। গাঁওর মানষে তো তারে হুটর বাঁশ দিয়া, তার তো নাই মজাইয়া রাখিলিছইন। অখনে বালা মন্দ হিকতো কিলা আর বালা মন্দ বুঝতো কিলা? আগে বুঝি তো কিতা হিকাইতায় আর কিতা বুঝাইতায়। ইনো অত উলি কিতা, অত কাহিনী কিতা? হারামজাদা, তুই আমার বাসর দেখলে কেনে? আমার ফ্রিজ ভাঙলে কেনে তুই? তুই আমার বাড়িত আইয়া আমার কলারো তুলিছস। এই, তোরে আইজ জানে মারিলিছি। আইজ জানে মারিলিছি। আইজ তোরে জানে মারিলিছি। দেখি, হরো, হরো। আইজ জানে মারিলিছি। ও জেডিল্লা। ও জেডিল্লা। জেডিল্লা। ইয়াল্লা। ও জেডিল্লা। ও জেডিল্লা। ও ভূতরে উবা রে বা, উবা, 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 ও জেডিল্লা। এ উবা, উবা। উবা। ইয়াল্লা, ইয়াল্লা, এই, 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 ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও, আছে রে, আরে বেটার ঘরে পানিত ফালাইয়া বেটা উঠি আয় রে। ও আল্লাহ, ও আল্লাহ, মনে হয় আতার দিনে না রে। ও পুত, ইয়াল্লা, আনছে রে, আনছে আর বেটার ঘরে মারিয়া। এ রে, ই ফুয়া যদি মরে না নি, মার্ডার মামলার আসামি অইয়া জেলো যাইবে, জেল খাটবে। ইয়াল্লা, ইয়াল্লা, গদা তো আতা যায় না। মার্ডার করবা তুমরা, আসামি বানাই আমরা হকলরে রে বা। আমরার চউখর সামনে আর ফুয়া মরি যিবো। বাঁচাও বা, নামো, উপরে তুলো গিয়া। অখন কিতা করতাম রে, কেমনে? এই, এ ফুয়া যাস না কেনে বে, গিয়া তুলিয়া লইয়া। ও বেটা, তুমরা কেউ যাও রে বা। আমি আতার পারি না তো, আমি আতার পারি না। এই ফুয়া, যা, যা, তুলিয়া লইয়া গি যা। আর ও বেটার ফুয়া মরলে হকলরে বাঁচাইবে। আরে, জানে মারতাম আছলাম, মানে আমি তারে বাঁচাই। এখন তাবা তুমি এখনো মাতত নি, কইলাম লাম গি যা, লাম গি যা। ও ভাই, দিটা আমার কাছে দে, লাম, লাম, লাম। গুলি মারিও না। আল্লাহ বে, ফুয়া মরিয়া, আল্লাহ, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আল্লাহ মরিয়া, দৌড় মার, দৌড় মার। ধরিস, ধরিস, ছাড়িস না, ছাড়িস না, লইয়া আয়, লইয়া আয়। টাইনান রে, টাইনান। আচ্ছা, ঠিক আছে, বাঁচা রে বা। ওটার পরে মারি আছে। আয়, আয়, ধরিস, ইয়াল্লা। ধরিস, ধরিস, আগে ধর, ধর। ও আচ্ছা, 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 আচ্ছা। হায় রে, হায় রে, হায়। ও পুত, বরে বাবা। এই, এই গুলাম, হারছিলে নু পরার বেটার ফুয়ারে মাইরা। যদি মরতো তো আসামি অইয়া হারছিলে, যাবজ্জীবন জেলো গিয়া খাটলো নে, আনা ফাঁসি অইলো নে। বুঝছি আব্বা, এরে, আমি অউ তওবা করলাম, আর কুনুদিন ই ধরনর ভুল করতাম না রে বাবা আমি। ও এরপর থাকি গো মাই, জেড ইসলামর একটা শিক্ষা অইছে, এর বাদে আর মানষরে কেউরে পানিত ফালাইছে না। অয়, অয়, ইখান আমার আব্বায় ঠিকউ কইছে। ও আব্বা, আমার পানি শেষ অই গেছে, আমারে পানি দেও, আমার গরম কমাই। অয়, তুমার গরম কমানি লাগবো। আমি তুমার বউ আর তুমি আমার সিধা জামাই। 9 মাস তুমি কাম করো আর 3 মাস তুমারে গরমে নরম করিলাই। ইটা তুমার একটা মানসিক সমস্যা। ও হুনো, সিধার মাত, আমি বুলে সিধা। তুমি সিধা নায়, তুমি খুব চালাক। এরে হুনো, তুমি গরমে নরম অইতায় না করি, আমার পক্ষ থাকি তুমার শান্তির লাগি বিশেষ একটা উপহার আছে। বিশেষ উপহার? কিতা উপহার? আও আমার লগে। হ্যাঁ? কই যাও তুমরা? হ্যাঁ, ও তো কিয়র উপহার কিতা? ইয়ে রে, কিয়র উপহার বেটি? কিলান লাগের? ইয়া, ই কিতা? হুনো, গরমে তুমি নরম অই যাও, শান্তি খুঁজার লাগি তুমি বন জঙ্গলে যাও, হাফে ধরবো না নেউলে ধরবো, ইতার ঠিক ঠিকানা নাই। তুমার শান্তির লাগি বাড়ির কান্দাত আমি একটা শীতল ব্যবস্থা করছি। কও চাই কিলান অইছে? নে, গরমে তুই নরম অই যাস করিয়া, বনে বাদারে ঘুরাস করিয়া, আমার বউমায় তোর লাগি চমৎকার সুন্দর একটা শীতল ব্যবস্থা করিয়া দিছইন। নে, এবলা গিয়া অন্যের মাঝে তুই ঠান্ডা হ, আর আমারে জ্বালাইস না। যাও। ধন্যবাদ তুমারে। দেখিস তো, দেখিস। আস্তে। ইয়াল্লা। দেখিস, আস্তে, আস্তে, আস্তে। ওয়াল্লা। আস্তে, আস্তে, আস্তে। ওয়াল্লা। দেখো। এখন আর গিয়া তুকানি লাগতো না তানরে। বাড়িত থাকবা। কিতা রে জেড ইসলাম? এ, স্যার, আপনে কেনে? আপনে গাঁওত কুনদিন আইছইন? এরে, অউ দেখউক্কা, আমি গরমে নরম অইতাম না করি আমার বউয়ে কত সুন্দর একটা সমাধান বার করিয়া দিছে। আইজ অউ মাত্র আইলাম, আইয়া খবর পাইলাম তুই বুলে ধীরে ধীরে নিঠান্ডা বাড়িতউ আছত। অউ তোর খুঁজে আমি আইলাম। আমি আন্তরিকভাবে দুঃখিত জেড ইসলাম, তোর বিয়াত আমি থাকতাম পারছি না। যাই হউক, উঠিয়া কইরে গরমে নরম অইতে না করি তোর বউয়ে তোরে সুন্দর একটা সমাধান বার করিয়া দিছে। কিন্তু জেড ইসলাম, ইগু তো সঠিক সমাধান নায়। ই কিতা কও? ইগু কুনু সঠিক সমাধান নায়, স্যার। ও স্যার, আপনার গেছ থাকি জীবনে আমি বউত উপকার পাইছি। আমার অনেক উপকারে আইছইন আপনে। অখন আপনে ইতা কিতা কইলা? ইগু কুনু সঠিক সমাধান নায়। ও স্যার, আমি নু গরমে নরম অই যাই, তে সঠিক সমাধানটা কিতা? হেরে, আমার স্যার, সালাম করো। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম আসসালাম। কিতা কররায় গো? বালা আছো নি? ও চাচাজি, আপনে বালা আছইন নি? জি অয়, আমি বালা আছি। অয় রে বাবা, আলহামদুলিল্লাহ, আল্লায় রাখছইন বালা, অইলে কিতা অইবো? ফুয়ায় গরম আইয়ালে সাতাইয়া খাইলায়, বুঝছো নি? অখন আইজ আমার ফুয়ার বউয়ে তার লাগি সুন্দর একটা সমাধান বার করছইন। কিতা বেটা মাস্টার বেটা, অইছে না নি? জি না চাচাজি, ঠিক অইছে না। উল্টা আপনে জেড ইসলামর লাগি নয়া করি বিপদ আরোটা ডাকিয়া আনিলিছইন। গরমে আমি নরম অইযিরাম স্যার। আমার বউয়ে কত সুন্দর একটা সমাধান আনলা। অখন আপনে উল্টা কইরা বিপদ অইবো। কিওর বিপদ? অবশ্যই বিপদ। দেখ জেড ইসলাম, আমরা অইলে গিয়া আশরাফুল মাখলুকাত, অর্থাৎ অইলে গিয়া জীবের শ্রেষ্ঠ জীব। ই আল্লাহ পাক রব্বুল আলামিনে দুনিয়াত আমরারে ফাটাইয়া দিছইন লগালগ, কিন্তু আমরা কুন কুন বিষয়ে অভ্যস্ত অইমু, প্রকৃতির কুন বিষয়ে আমরা অভ্যস্ত অইমু, কুন বিষয়ে অনভ্যস্ত অইমু, ইগু কিন্তু আল্লায় অখান থাকিউ ঠিক করিয়া দিলাইছইন। অখন ই দুনিয়াত আইয়া যুদি তুমি দুনিয়ার আবহাওয়ার লগে, দুনিয়ার পরিবেশর লগে খাপ না খাও, তাইলে তো তুমি আরো উল্টা তুমার বিপদ ডাকিয়া আনবা, হ্যাঁ? যেমন গরম, ঠান্ডা, মেঘ, রইদ, ফেক, পানি, ইতা অইলো গি আমরা প্রকৃতিরউ একটা অংশ। ইতার লগে আমরা যেতার লাখান খাপ খাইয়া চলা লাগবো, পরিবেশর ভারসাম্য রক্ষা করার লাগি। আমরা নিজে পরিবেশ যেলাখান আছে, পরিবেশর অউ বাইলেও আমরা কিন্তু চলাফেরা করা লাগবো। যেলাখান নদীর স্রোত চলে, নদীর স্রোতের বিপরীতে যুদি কুনু কিছু যায়, যাইতো পারবো? কুনু সময় যাইতো পারতো না। গরম দেখিয়া যুদি তুমি ঠান্ডার লাগি পাগল অইযাও, ঠান্ডা পাইয়া যুদি তুমি গরমর লাগি পাগল অইযাও, তুমিও কিতা করবায়? পরিবেশ প্রকৃতির অনুকূলে বা বিপরীতে গেলায়গি। আর বিপরীতে গেলেও কিন্তু তুমার বিপদ আইবো। এই জেড ইসলাম, তুই কিতা এমন করস, হ্যাঁ? কাম কাজ অউ আতের কান্দাত যা পাস তাও তুই করস। তোর থাকি আরো কত বড় বড় কামলা অকল আছইন। অনেক মানুষ তুই দেখস না, ঠাডা পুড়া রইদের মাঝে ডিউটি করে, শ্রমিক অকলতে মাঠের মাঝে কাম কররো, কেউ ঘাটের মাঝে কাম কররো, ঠাডা পুড়া রইদের মাঝে কেউ কাম কররো। ইবায় তোর অউ যে খাকি পোশাক পরিয়া police, army, BDR, RAB, অউ যে তারা অত কষ্ট করের, তারা কিন্তু গরমের কুনু বাহানা দেখাইরা না। কিন্তু তুই গরমের বাহানা দেখাইরে। আসলে গরমটা তোর গেছে বিষয় নায়, তুই মূলত কাম কাজ ফাঁকি দিতে চাইরে। হুন জেড ইসলাম, রইদ, মেঘ, ঠান্ডা, গরম, ইতা হকলতাউ কিন্তু আল্লায় আমরার লাগি দিছইন, আমরা মানুষ হকলতার লাগি দিছইন। তুমি কিতা করতায়? তুমি অতার লগে মিশিয়া থাকতায়, নিজেরে সহনশীল বানাইতায়। কিন্তু তুই ইতা না করিয়া উল্টা পাল্টা কর্মকাণ্ড কররে, অউ ফেকো গিয়া বররে, অউ পানির মাঝে ভিজরে, অউ বর্তমানে তুই যে কামটা কররে, উপরেদি চলের গরম আর নিচে যেলাইছস লাগাইয়া ঠান্ডা, তুই তো আরো বড় বেমার আছড়াইবে। এখান কথা মনো রাখিস, ঠান্ডায় ঠান্ডা কাটে, গরমে গরম, আর ই ধরনর কর্মকাণ্ড করলে সমাজো পাইবে তুই শরম।